현지야, 오늘은 우리 몸에 몸땡이 제주어로 일룸 배아 보장하는데 현지야, 우리 몸땡이 일룸 많은 거 있어, 과라보라. 머리, 어깨, 어깨, 배, 등, 무릎, 무릎. 아이고, 잘 들어가람쩌이. 경험인 하루밤이 제주어로 한번 과라보켜. 예. 대맹이. 대맹이. 임댕이. 임댕이. 도가리. 도가리. 모개기. 모개기. 둑지. 둑지. 가심. 가심. 배똥. 배똥. 다리. 다리. 이걸 가다랭도 한다. 네. 무릎. 무릎. 귀말이 꽝. 이거 알아지 크다. 복숭아뼈. 아이고, 잠깐만. 경헌디, 요디 요거 무신거에 걸어서 할까? 배똥. 아이고, 잘 넣어. 이 배똥은이 조짝하게 나온걸리 주레배똥이 허고. 주레배똥. 꼬말락하게 들어간건 오물배똥이 허는디. 오물배똥. 그거 물받이배똥이도 헌다. 완전 재미있는 이름 엄청 많아요. 아, 경허구 말고. 배똥이. 배똥이. 퍼가리. 양지. 무게기. 둑지. 가심. 배똥. 가달. 동모르. 오늘 제주어 배워보는 점이지냐? 예. 할아버지. 오늘 배운 제주어로 율동을 한번 해볼게요. 아이고, 착합니다. 한번 해보라. 네. 대밍이 북지. 대밍이 북지. 노랗발. 노랗발. 대밍이 북지. 노랗발. 노랗발. 할아버지도 같이 해요. 대밍이 북지. 노랗발. 대밍이 북지. 동무르발. 동무 teste. 대밍이는 북지. 노랗발. 대밍이 북지. 도무르발. 감사합니다.